พระพุทธเจ้าว่าการมีหนี้เนี่ยเป็นทุกข์ของคนในโลกนะ บุคคลเมื่อทุกข์แล้วต้องไปกู้หนี้ การกู้หนี้ก็เป็นทุกข์ของคนในโลก การบ่มีเงินก็เป็นทุกข์ของคนในโลก การกู้หนี้ก็เป็นทุกข์ของคนในโลก เมื่อบ่มีเงินเฮ็ดจั่งใด เพราะว่าหาเงินบ่เป็น ก็ต้องไปกู้หนี้ เพราะว่าเขาคิดว่าบ่มีเงินนี่เขาจั่งทุกข์นะ เขาก็คิดว่าทุกข์ย้อนบ่มีเงินนี่ล่ะ เขาก็เลยอยากได้เงินเพื่อบ่ให้เจ้าของทุกข์ แม่นบ่ล่ะ แต่มันบ่ฮู้เด้ว่าการกู้หนี้นั่นล่ะมันสิทุกข์ตื่นทุกข์อะ เห็นบ่ ถ้าบ่มีเงินนี่ก็ทุกข์พอแฮงล่ะ เดี๋ยวสิไปหาทุกข์ก็คือการกู้หนี้เข้ามาเพิ่มอีก ก็ทุกข์สองต่อแล้วเนาะ เบิ้ลไปแล้วเนาะ ทุกข์เบิ้ลไปแล้ว การกู้หนี้พุทธเจ้าว่าก็เป็นทุกข์ บาดนี้การสิทวงหนี้ในบาดนี้เป็นทุกข์บ่บาดนี้ บาดนี้เจ้าคิดว่าเจ้าบ่มีเงินปั๊บ เอ้ เฮาบ่มีเงินนี่ เฮาเป็นทุกข์เลย เฮาไปหายืมหนี้ก็ได้ หามันเป็นสุขอยู่นี่ล่ะนะ สิเสวยสุขจากการกู้หนี้เขานี่ อย่าไปคิดจั่งซั้นเด้ นั่นล่ะ เจ้ากำลังหาเองนะ ถ้าลางคนแบบว่าคนบ่มีหนี้บ่รวย แบบว่านี่เนาะ มันอยู่ให้กันเป็นหนี้กันไปเนาะ มันก็ได้ แต่มันรวยมันสิไปเป็นหนี้อิหยังดอก หาเว้าเนาะ มีแต่คนต้องเป็นหนี้มันเนาะ พอยืมหนี้เขามาบาดนี้ก็ต้องคอยรับใช้ดอกเบี้ยเขาได้บาดนี้ เป็นขี้ข้าเขาได้บาดนี้ แม่นบ่ หาเงินมาก็ไปให้เขานำได้บาดนี้ ให้ต้นบ่พอต้องให้ดอกพร้อมได้บาดนี้ ให้ไปให้มามันสิมีกำลังให้ได้จักมื้อ แม่นบ่ซั่นล่ะ ไปไปมามา เมื่อบ่ให้บาดนี้เป็นจั่งใดบาดนี้ เจ้าหนี้เขาก็ติดตามทวง แม่นบ่ซั่นล่ะ ไอ้มาติดตามทวง คิดว่ามันสิสุขหรือทุกข์ ก็ทุกข์คือกันน่ะ แม้การติดตามทวงหนี้ก็เป็นทุกข์ การถูกทวงก็เป็นทุกข์เด้ แม่นบ่ ลูกหนี้ที่ถูกทวงหนี้ก็เป็นทุกข์ เห็นบ่ ไปไปมามาก็เกิดเรื่องราวขึ้นน่ะ จ่ายหนี้เขาบ่ได้ เขาก็แจ้งตำรวจจับ การถูกจับถูกขังก็เป็นทุกข์อีกอันหนึ่ง แม่นบ่ เจ้าหนี้ก็บ่ได้เงิน ลูกหนี้ก็ติดคุก เนี่ย ทุกข์ทั้งคู่ ความจนเข็ญใจนี่นะ เป็นทุกข์ของคนในโลก ยังว่า ทุกข์อีหลีนี่นะ ทุกข์ในอริยวินัยนี่ พระพุทธเจ้ามันบ่ได้หมายถึงการบ่มีเงินนะ มันหมายถึงการที่บ่รู้จักบุญรู้จักกุศลนี่นะ หมายถึงการทุศีลนี่นะ การผิดศีลนี่นะ ฆ่าสัตว์เป็นประจำจั่งซี้ หรือไม่ก็ลักทรัพย์ ประพฤติผิดในกามจั่งซี้ นี่ในอริยวินัยก็คือการผิดศีลนั่นแหละ เป็นการกู้หนี้ เหมือนเจ้ากู้หนี้มาน่ะ เจ้าผิดศีลก็ส่ำเจ้ากู้หนี้มาน่ะ เวลาเจ้าถูกทวงนี่ก็เหมือนกับเจ้าระลึกถึงเวลาที่เจ้าผิดศีลนั่นแหละ เจ้าจะฮู้ก็ตอนเจ้าใกล้ๆตายน่ะ เวลาเจ้าใกล้ตายเจ้าระลึกถึงปาณาติบาตจั่งซี้ ระลึกถึงการลักทรัพย์ ระลึกถึงการประพฤติผิดในกาม ระลึกถึงการพูดเท็จ ระลึกถึงการดื่มสุราเมรัยนี่ มันก็เฮ็ดให้เจ้าเป็นทุกข์น่ะ เจ้าสิเกิดอาการย้านเหมือนเจ้าหนี้มาทวงหนี้เจ้าน่ะ เวลาเจ้าหนี้มาทวงหนี้เจ้า เจ้าย้านเนาะ นั่นละ มันสิเกิดอาการย้านจั่งซั้นน่ะ